আসসালামু আলাইকুম। আমাদের আজকের 49তম বিনামূল্যে কফিন সেবা। যারা এই মুহূর্তে সিলেটি নেটওয়ার্ক প্ল্যাটফর্মে যুক্ত হবেন বিভিন্ন চ্যানেলে, সবাইরে অসংখ্য ধন্যবাদ জানাইরাম। স্বপ্নের সমাজ কল্যাণ সংস্থার পক্ষ থাকি মৃত ব্যক্তিদের জন্য ফ্রি, বিনামূল্যে কফিন সেবা। এই সেবাটা আমরা দীর্ঘদিন দিয়া যাইরাম। আজকে যে ব্যক্তি মারা গেছইন, তাইনর লাগি আজকের এই বিনামূল্যে ফ্রি কফিন সেবা আমরা দেই স্বপ্নের সমাজ কল্যাণ সংস্থার পক্ষ থাকি। আজকের যেই ব্যক্তি মারা গেছইন, উনি আমার ফ্রেন্ডের আব্বা, পশ্চিম বাজার একজন ব্যবসায়ী, খুব ভালা মানুষ আছলা তাইন। আজকে রাইত 8:30টার সময় তাইন এই দুনিয়ায় ছাড়িয়া অন্ধকার কবরে গেছইন। আল্লাহ তাআলা যেন তাইনরে জান্নাত দান করইন। আর আজকের এই কফিন সেবাটা আমরা দেইরাম স্বপ্নের সমাজ কল্যাণ সংস্থার পক্ষ থাকি। আমরার লগে যুক্ত আছইন এই মুহূর্তে ইতালি থাকি, যিনি বাংলাদেশে থাকাকালীন সময়ে অনেক অসংখ্যবার কিন্তু এই সেবাটা দিয়া গেছলা রাইত 2টা 3টার সময়। বাংলাদেশের যে কোনো প্রান্তে, যে কোনো জায়গায়, যে কোনো জেলায় যদি এই সেবাটা লাগে, আপনারা আমাদের লগে যোগাযোগ করবা। আর যিনি বাংলাদেশে আছলা, বর্তমানে ইতালি প্রবাসী, আমাদের স্বপ্নের সমাজ কল্যাণ সংস্থার প্রতিষ্ঠাতা সৈয়দ শাহেদ আলী ভাই আমাদের সাথে এই মুহূর্তে যুক্ত আছেন। উনি অসংখ্যবার এই বিনামূল্যে কফিন সেবা মানুষের মাধ্যমে মৃত ব্যক্তির লাগি তাইন রাইত 2টা 3টা হোক, যে কোনো সময় তাইনরে অনেকে যোগাযোগ করছইন, তাইন কফিন সেবা ইয়া দিছইন। আমরা এই মুহূর্তে আমরা সেবা শিক্ষা প্রতিষ্ঠান যেটা স্বপ্নের দুয়ার যোগীডর থাকি আমরা এই কফিন বক্সটা আমরা এখন নিছি। আর আপনারা যারা লাগবো মৃত্যু ব্যক্তির, আপনারা আমাদের লগে যোগাযোগ করবা। মৌলভীবাজার, আমরা স্বপ্নের সমাজ কল্যাণ সংস্থার পক্ষ থাকি এই সেবাটা আমরা দীর্ঘদিন ধরিয়া দেরাম মৃত ব্যক্তিদের জন্য। আপনারা যার লাগবো এই সেবাটা, কফিন সেবা, আপনারা আমরার লগে যোগাযোগ করবা। বাংলাদেশের যে কোনো প্রান্তে যদি আপনার একজন মানুষ যদি আজ মৌলভীবাজার মারা যাইন, তাইন বর্তমান ঠিকানা মৌলভীবাজার, যদি লাগে যাই নিজ বাড়ি কুমিল্লা, নরসিংদী, কিশোরগঞ্জ, যদি আপনারা লাশ লইয়া যাইতা, অবশ্যই আপনারা এই কফিন সেবা, আপনারা কফিন দিয়া লইয়া যাইতে পারবা। এই কফিন সেবা আমরা দিমু আপনারার মাঝে। আমরা আপনারার লাগি আমরা প্রতিনিয়ত আমরা মানুষের কল্যাণে কাজ করি। শুধু কফিন সেবা নয়, স্বপ্নের সমাজ কল্যাণ সংস্থা বিনামূল্যে রক্তদান তথা সামাজিক কর্মকাণ্ড দীর্ঘ এক যুগের বেশি সময় ধরিয়া এই বিভিন্ন ধরনের সামাজিক কাজ আমরা চালাইয়া যাইরাম। আর এই কফিন বক্স যিনি স্পন্সর করছইন আমাদের সম্মানিত স্বপ্নের সমাজ কল্যাণ সংস্থার ইউকে প্রেসিডেন্ট আমিনুর চৌধুরী ভাই, উনি এই free coffin box আমরারে স্পন্সর করছইন। আমরা দুইটা কফিন বক্স আছে, তিনটা কফিন বক্স আমরার। আপনারা যার লাগে আপনারা আমরার লগে যোগাযোগ করবা, আমরা এই কফিন বক্স সেবা আমরা দিমু আপনারারে। যার লাগবো আপনারা আমরারে দিবা। আর আজকে যে ব্যক্তিটা মারা গেছইন পশ্চিম বাজার, আমার ফ্রেন্ডের আব্বা, তাইন আজকে রাইত 8:30টার সময় তাইন মারা গেছইন। তাইনরে আমরা এই কফিন বক্স সেবাটা দেরাম আজকে রাত্রে, মানে আগামীকালকে জুম্মার পরে পশ্চিম বাজার জামে মসজিদো উনার জানাজার নামাজ অইবো। এই আজকে রাত্রে লাশটা কফিন বক্সে রাখা অইবো। তাই গরম বেশি বাংলাদেশো, আর লাশটা রাখা অইবো কফিন বক্সো। তাই তাইনরে আমরা এই সেবাটা দিলাম। আসসালামু আলাইকুম, আমাদের সম্মানিত চেয়ারম্যান আমাদের সাথে যুক্ত হয়েছেন, আর আমাদের যিনি আমরারে কফিন বক্স সেবা স্পন্সর করছেন মোহাম্মদ ফয়সল ভাই, যুক্তরাষ্ট্র থাকি আমরার লগে এই মুহূর্তে যুক্ত হইছইন। অসংখ্য ধন্যবাদ জানাইরাম ভাই। আর দোয়া করবা আমার ফ্রেন্ডের আব্বার লাগি, আল্লায় যেন তাইনরে জান্নাতের উচ্চ মাকাম দান করইন। আর আপনারা যারা এই কফিন বক্স সেবা লাগবো, আপনারা আমরার লগে যোগাযোগ করবা। আর আমি আমার নম্বরটা কইরাম, মৌলভীবাজারর যে কোনো কেউ, শুধু মৌলভীবাজার না, বাংলাদেশর যে কোনো কারো যদি আপনারা লাগে, আপনারা অবশ্যই আমরার লগে যোগাযোগ করবা। আর আমি আমরার আগে যে সম্মানিত প্রতিষ্ঠাতা সৈয়দ শাহেদ আলী ভাইর লগে অনেকে আগে যোগাযোগ করতা কফিন বক্স সেবার লাগি। এখন আপনারা আমরার স্বপ্নারী সমাজ কল্যাণ সংস্থার যে কোনো সদস্যর লগে আপনারা যোগাযোগ করবা, আমার লগে আপনারা যোগাযোগ করতা পারইন। এখন যারা লাইভো আছইন, আপনারা যদি কফিন বক্স সেবা থাকিয়া থাকে, আপনারা অবশ্যই আমার নম্বর নিতা পারইন। আমি আমার নাম্বারটা কইরাম আপনারারে, আপনারা নাম্বারটা সেভ করিয়া রাখবা। কার কোন সময় লাগবো কেউ কইতো পারতা নায়। আর আমরা এই বিনামূল্যে সেবাটা দিয়া যাইরাম আজকে 49তম। আমার নাম্বারটা অইলো, আপনারা লেখে রাখবা, 01788629426। আবার কইরাম, 01788629426। আমার নাম রাজু আহমেদ। আপনারা যদি আপনারা কফিন বক্স সেবা আপনারা লাগে, অবশ্যই আমার লগে যোগাযোগ করবা ইনশাল্লাহ। রাইত 2টা 3টা অউক, আমি আপনারারে এই সেবাটা আমরা স্বপ্নারী সমাজ কল্যাণ সংস্থার পক্ষ থাকি দিমু। আজকে 49তম সেবা। আর যারা এই মুহূর্তে 31টা চ্যানেলে যারা এই লাইভটা দেখরা, এই সেবাটা আমরা যারে দিরাম, আপনারা শুনছইন, আমরা একসাথে এক পথে সিলেটি নেটওয়ার্ক প্ল্যাটফর্ম সবার আগে। আমরা সব সময় আপনারারে কই যে সিলেটি নেটওয়ার্ক প্ল্যাটফর্ম সবার আগে, কিন্তু আমরা আপনারার মাঝে আছি, আপনারা আমরার মাঝে থাকবা ইনশাল্লাহ। আর দোয়া করবা আর আমার ফ্রেন্ডের আব্বার লাগি, আল্লাহ যেন তাইনরে জান্নাতের উচ্চ মাকাম দান করুন। আর আগামীকালকে জুম্মার নামাজ পর পশ্চিম বাজার জামে মসজিদে জানাজার নামাজ অনুষ্ঠিত হইব। আর আমরা বিদায় নিমুগি, আর সবাই ভালা থাকবা। আর আপনারা যারা কফিন বক্স সেবা লাগে অবশ্যই আপনারা যোগাযোগ করবা আমরার সংগঠনের যে কোনো সদস্যর সাথে। সবাই ভালা থাকবা। আসসালামু আলাইকুম রহমতুল্লাহি ওয়া বারাকাতুহু।